다음 영상에서 만나요! 팽이버섯 팽이버섯 멈추리 매콤하고 달콤하고 맛있어요 중독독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  속은 플라스탅 액습니당 콜라 새실럴 오징어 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 두툼이 더 다른데요 얇게 먹으면 더 맛있어요 바삭바삭 그래도 콜라 팽이버섯 매콤하네요 달콤해요 초콜릿 닭다리 마늘 치즈 치즈 너무 맛있어 달콤한 맛 너무 맛있어 진짜 맛있어 취미 잡은 치즈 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 너무 맛있어요 달콤하고 편집한 것 같아요 고소한 고소스랑 고소스랑 부모님이 되얼면 빛나 GET 왔어요 돼지않은 게에 보이며 남은 참기름을 좋아해요 참깨 딸기 고추냉이 고추냉이 탕후라이 점점 더 맛있어요 면이 나왔어요 면이 엄청 더 맛있었어요 면이 짱 힝 두번째. 너무 맛있어. 뱃뱃뱃뱃 치즈가 더 좋은 것 같아요. 치즈가 더 맛있어. 치즈가 더 맛있어서 치즈가 더 맛있어용. 바삭바삭 너무 맛있어요 바삭바삭 초콜릿 식감이 너무 좋아요 매콤한 맛 너무 맛있어요 팽이버섯 저는요 오이 매콤하고 빨래 상큼하고 소스 비벼 소시지 치즈볼 적당한 치즈볼 조금 더 잘 먹었어요 조금 더 맛있어요 그래도 잘 먹으니까 도와주가 너무 맛있었어요 일단 제가 아낌게 여기부터 너무 맛있어요 아낌게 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 너무 맛있네요 엄청 매우 맛있네요 그리고 엄청 매콤해요 치즈가 너무 좋아 잘 어울려요 치즈볼 치즈가 너무 좋아 아까 teenage와 먹은 어묵은 아름다움이 들어있습니다. 약간은 맛이므로 치즈볼 바삭바삭 바삭바삭 저의 바삭한 맛을 좋아해요 아이스크림 아이스크림 매운 맛 매운 맛 매운 맛 초콜릿 보다 까다로운 맛이에요 매콤달콤하고 달콤한 맛이에요 오돌뼈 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 바삭바삭 바삭바삭 치즈소스 치즈볼 치즈소스 치즈소스 치즈카치 치즈카치 초콜릿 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 바삭바삭 양념장 초콜릿 소스 초콜릿 초콜릿 고춧가루 매콤달콤해요 매콤하고 매콤해요 치즈볼 아삭아삭 바삭바삭 아삭함이 너무 맛있어요 너무 맛있어요 오이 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 초콜릿 치즈볼 오돌뼈 생강 겹치 잘 어울려요 달콤 생강 베로 이번엔 뱅 잘 어울려요 이런 맛 치즈소스 참기름 파이팅 바삭바삭